다음 등식을 만족시키는 두 자리 자연수 mn의 순서상 m,n의 개수를 구하시오 라는 문제인데요. 이 등식을 다시 한번 적어볼게요. 1-i의 m제곱이 마이너스 4의 n제곱이 된다라고 되어 있는데, 자, 여기 1-i를 제곱을 해볼게요. 전개시키면 1-2i 플러스 i 제곱인데 i 제곱이 마이너스 1이잖아요. 이렇게 없어지고 마이너스 2i가 됩니다. 그리고 1-i의 4제곱을 한번 구해보면요. 이건 1-i의 제곱을 또 제곱을 하면 되죠. 그러면 4제곱이 되는데요. 이 안에 1-i의 제곱이 마이너스 2i였어요. 그럼 이 마이너스 2i의 제곱이 되겠죠? 마이너스 1을 제곱하면 4가 되죠. 그리고 i 제곱이 되는데요. i 제곱이 마이너스 1이니까 1-i의 4제곱은 마이너스 4가 됩니다. 자, 여기 지금 1-i의 4제곱을 구했는데요. 이거에 k제곱 이렇게 해 넣어 볼게요. 그러면 이걸 전개시키면 이걸 계산하면요. 1-i의 4k제곱이 되는데 이게 지금 여기 좌변에 나와 있는 식과 똑같은 식이에요. 이 4k가 뭐가 되면 될까요? 그렇죠. m이 되면 되겠죠. 1-i의 4k제곱인데 이게 m이 되면 이 식과 똑같아집니다. 여기 1-i의 4k제곱인데 이것은요. 1-i의 4제곱에 지금 k제곱 이렇게 되어 있는 건데 이 1-i의 4제곱이 뭐였어요? 마이너스 4였잖아요. 마이너스 4. 마이너스 4의 k제곱 이렇게 되고 이 마이너스 4는요. 마이너스 1 곱하기 4잖아요. 그래서 따로따로 k제곱을 할 거예요. 1-k제곱, 마이너스 1의 k제곱, 그리고 4의 k제곱 이렇게 쓸 수 있죠? 자, 이렇게 해놓으면 이 k 값에 따라서 이 부분이 홀수면 마이너스 1이 되고 짝수면 1이 됩니다. 자, 그래서 어떻게 이제 바꿀 수 있냐면 1-i의 4k제곱 이것은 마이너스 4의 k제곱이 될 수도 있고 4의 k제곱이 될 수도 있는데 이 k가요 홀수일 때 그런 거죠. 이게 홀수가 되면 마이너스 1의 k제곱은 마이너스 1이 되니까 이렇게 나와요. k가 홀수일 때 이런 모양이 되고 k가 짝수이면 4의 k제곱 이렇게 되겠죠? 자, 이렇게 되는데요. 4k가 뭐였다고요? 여기 m이 되는 거죠. 4k가 m이 되면 1-i의 k제곱이 되고 그리고 여기 지금 우변에 보니까 마이너스 4의 n제곱인데 이 모양이잖아요. 마이너스가 있는. 그러니까 이 k가 뭐가 되면 돼요? n이 되면 되겠죠. 이렇게 되면 되니까 결론적으로 이제 우리가 어떤 식을 얻을 수 있냐면 1-i의 4k제곱이 마이너스 4의 k제곱이 되는 k를 구하면 되는데 이 k는 그렇죠. 홀수여야 됩니다. 홀수가 되어야 이 모양이 된다고 했죠. 그리고 이 4k는 다시 말하지만 m이 되면 되고 이 k는 n이 되면 되겠죠.